Hamjakgo nukmani o channel nai tongnai khapani mari kiching songno, tini norokni logi tongo ang Kaushik Debbarma, phaidi khe chwng tini ni khobor koktwmano nai nailaino. Hasteo corona bemar belai khe akarma bagwi kuchuk beremni semester amjokmungni salmarino jora khajakyani bagwi uslorwi rwjakha. Kokti salo haphangni phasingtwi rwngmontri Ratan Lal Nath koktwma thumnairokni panda khlaiwi saklai rwkha, graduate tei post graduate semester amjokmungni salmarino jora khajakyani bagwi uslwi rwjakha hinwi. কোভিড-19 দ্রুত বিস্তার লাভ করায় আমরা শিক্ষা দপ্তর আজকে এক জরুরি বৈঠক ডেকেছি। ডেকে আমরা সিদ্ধান্ত গ্রহণ করেছি যে স্কুল লেভেলে যে pre board examination, যেটা ক্লাস 10 এবং 12-এর হওয়ার কথা ছিল, সেটা আমরা স্থগিত রাখার জন্য সিদ্ধান্ত গ্রহণ করেছি। আপাতত স্থগিত থাকবে। যদিও আমরা ভেবেছিলাম তাদের ভবিষ্যতের কথা চিন্তা করে পরীক্ষাটা নেওয়ার, কিন্তু পরিস্থিতি অনুকূলে নয় বলে এই সিদ্ধান্ত থেকে আমরা পিছিয়ে যাচ্ছি, অর্থাৎ আপাতত স্থগিত রাখলাম। পরবর্তী সময় অবস্থা বুঝে পরে প্রয়োজনীয় সিদ্ধান্ত গ্রহণ করা হবে। সাথে সাথে কলেজগুলির, ইউনিভার্সিটির যত পরীক্ষা, সব পরীক্ষাও, সেটা সে ইকফাই হোক, ত্রিপুরা বিশ্ববিদ্যালয় হোক, এমবিবি বিশ্ববিদ্যালয় হোক, যত বিশ্ববিদ্যালয় আছে এবং কলেজ আছে, সমস্ত পরীক্ষা স্থগিত রাখা হলো। তো এটা আমরা ভেবেছি, কিন্তু মনে রাখবেন, ছাত্রছাত্রীদের একাংশ এবং অভিভাবকদের একাংশ কিন্তু পরীক্ষা হওয়ার পক্ষে অনেকে বলছে, এটাও মাথায় রাখতে হবে। কারণ তবু আমরা ছাত্রছাত্রীদের নিরাপত্তার স্বার্থে এই সিদ্ধান্ত গ্রহণ করেছি, কিন্তু একটা অংশ কিন্তু ডেপুটেশন দিয়ে গেছে যেন কোনো মতেই পরীক্ষা যেন স্থগিত না হয় এবং পরীক্ষা হলে যেন অফলাইনে নেওয়া হয়, অফলাইনে, not online, মানে ফিজিক্যালি পরীক্ষা যেন হয়। আমার মনে হয় যারা ব্রিলিয়ান্ট স্টুডেন্ট, অর্থাৎ ছাত্রছাত্রী যারা প্রিপারেশন নিয়েছে, তাদের বেশিরভাগ ছেলে মেয়ে বোধহয় পরীক্ষার পক্ষে। তবুও এলাকা, রাজ্যের স্বার্থে, ছাত্রদের স্বার্থে আমরা এই সিদ্ধান্ত থেকে আমরা সিদ্ধান্তটাকে নিয়েছি, আপাতত স্থগিত ঘোষণা করলাম। Nok kaisa kok banglaiwi sak baithangni bwsla buphano bwtharna hinwi godal bai tankha, patikha Bishalgarh Purbo Lokhibil amchaio. Dukhu manaini mung Dipok Sil, bwslani mung Bijoy Sil. Yakulo dukhu manai Dipok Silno a amchaini lukurok Bishalgarh saknai nogo twlangwi thangkha. MDC tei EM wngmani yakulo borom gwnang Komol Koloi kokti salo puila thangwi malaiwi bini bataimani thai 11 number Maharanipur Teliamura ADC achukthai Nanasara ADC village o bini aroni lukurok bai tamo tamo ADC haphangni phasingtwi chubachu nang tei aroni kamini tamo tamo jwngjal tong abono cherwi naikha borom gwnang Komol Koloi. এলাকাটা হচ্ছে 11 মহারানীপুর তেলিয়ামুড়া এডিসি নির্বাচনী এলাকার নুনাছড়া এডিসি ভিলেজের নবজয় রিয়াংপাড়া। আমরা গোটা নুনাছড়া এডিসি ভিলেজের সমস্ত এখানকার আমাদের চৌধুরী এবং গ্রামের যারা শিক্ষিত, লিডারশিপে যারা কাজ করেছিল গত নির্বাচনে, আমাদের এডিসি নির্বাচনে, তাদের সাথে আমরা যোগাযোগ করে আজকে এলাম। এটা আমাদের 11 মহারানীপুর তেলিয়ামুড়া নির্বাচনী এলাকার সবচেয়ে প্রত্যন্ত অঞ্চল বলে পরিচিত নবজয় পাড়া। এখানে যোগাযোগ ব্যবস্থা খুব কঠিন। আপনারা দেখেছেন, গ্রাম অবধি গাড়ি আসে না। এখানে পানীয় জলের, মানে এই যে স্বচ্ছ পানীয় জলের ব্যবস্থা নেই, না বিদ্যুতের কোনো ব্যবস্থা নেই। তো আমি এখানে এলাকাবাসী আমাকে জনপ্রতিনিধি হিসাবে নির্বাচিত করে পাঠাবার পর এই প্রথম আমি এমডিসি এবং ইএম হওয়ার পর, এক্সিকিউটিভ মেম্বার হওয়ার পর আমার প্রথম ভিজিট। আসলাম জনগণের আশা আকাঙ্ক্ষা, ওদের পরামর্শ, জনগণের বিভিন্ন কি কি দাবি আছে, কি কি কাজ করা যায় এখানে, ওনারা কি কি বিষয়ের উপর অতি সত্বর তারা কাজ চাইছেন, আমাদের এডিসি থেকে ওনারা কি হেল্প চাইছেন, এগুলা জানার জন্য এসেছিলাম। তো এখানে সব গ্রামের, সবকটা গ্রাম আছে এই ভিলেজ কমিটির, সবার সাথে কথা হয়েছে। তো প্রথমে কাজ তাদের পানীয় জল, বিদ্যুৎ, রাস্তাঘাট এবং স্বাস্থ্য পরিষেবা। আর এখানে পাহাড় অঞ্চল তো, এখানে বাগানের দাবি রেখেছেন, ঘর বাড়ির দাবি রেখেছেন এবং এখানকার শিশুদের লেখাপড়ার জন্য পর্যাপ্ত পরিমাণে শিক্ষক থেকে আরম্ভ করে পরিকাঠামো দাবি করেছেন। এগুলো নিয়ে আমরা আজকে এই যে প্রথম আমার ভিজিটে যে কথা হয়েছে, তো আমাদের সীমিত আর্থিক অবস্থার মধ্যে, এডিসির সীমিত ক্ষমতার মধ্যে আমরা কি কি করতে পারি আমরা দেখব এবং জনগণের এই আশা আকাঙ্ক্ষাগুলি পরিপূরণ করতে পারি কিনা ওইটা চেষ্টা করব। Nang abo pun pho, wak pho, rini muchung wak, okay, abo kotorma kotorma wngnai wak chini pho farm tongo, Belbari o, tau tongo, layer tau tongo. Chini abo no sinale, Gondasora o 109 jona, 114 jona chwrai haro thwimo. Ari khele chwng buthari. Nana je Pradip ni? আমরা এখানে 11তে আছি। Tarar loge khaya o gesi. Chwng bektigoto se bolla wasuk pho, bo siriya borok. Rung riha, chwng je aro parani borok, chini lama ba phaidi borok phiya bo. Engineer hwnkhe Horilal Dolai. Aro samung khainai hwnkhe abo Tiger Songkha. Ani khe chwng kokrok kwtwma nailimani yakulo chwng swrapsa jorani bagwi lelai nalaigrano norok naitongdi choyawi Nukmung News. Jirania amchaio tongnai takhuk tei bukhukrokni bagwi belaino koktwma kaham. Norokni bagwi tubui phaikha Bai Chikon Size Timber and Furniture. Aro o manthogo juda juda manwi khwnwi nok huk, nok nukhungno gothokgwi tonwi sasogwi tonani bagwi. Norokni nok nukhungno naithothok, tongthothok, nukthothok khe sasogwi tonani muchung khe tinino kokduk bai kwrwngdi 6909954543. Kalyan Thakurpara, Jirania, Salthang, Tripura. Bai Chikon Size Timber and Furniture Shop. Norokni bagwi tubui phaikha Bai Chikon Size Timber and Furniture. Aro o manthogo juda juda manwi khwnwi nok huk, nok nukhungno gothokgwi tonani, sasogwi tonani bagwi. Norokni nok nukhungno naithothok, tongthothok, nukthothok khe sasugwi tongnani muchung khe tinino koktwk bai kwrwngdi 6909954543. Kalyan Thakur Para, Jirania, Salthang, Tripura. Bai Chikon Size Timber and Furniture Shop. Yagulo chwng hai norokno lamsok phiro Nokbung News o. Kumarghat thanani gana o khungsa nukhungo cha salni horo sikok hapjakha. Koktwma wngkha nokphangrok sak hamya wngwi sak naijakna thangsani haphaikha sikok. Yagulo nokphangrok kiphil phaiphuru mankha borokni nok tala khulukjak. Tabuk swngmung achaikha a amchaini lukurokni thana gana o nok tongtwtwi tamoni bagwi mohai patimung achai hinwi. সব, এই যে, সব ডিব্বা খালি। এই যে। আর ওই যে দাও দিয়া এটি খুলছে। ওই যে দাও। এটা ঠিক আছে। এটি দিয়া স্বর্ণের যা আসলো মোটামুটি সব বের হয়ে গেছে। আমি তো বাড়িতে আছিলাম, হঠাৎ করিয়া মেয়েটা গিয়া কাকু কাকু কইয়া ডাকতাছে, যে কাকু, এই যে ওইরকম দরজাটা খোলা দেখতাছি ঘরের। সঙ্গে ছেলেরে নিয়ে আইলাম, আইয়া সেরে দেখতাছি যে খাতাপত্র কি কি সব কিছু নিছে। এরপরে দেখলাম সব কিছু ভাঙ্গা, জিনিসপত্র যা আছিল সোনা গয়না সব কিছু নিয়ে গেছে। এই দেখলাম আর কি। তখন পিএস রে ফোন করা হইলো, পিএস এ আইবো আইবো কইতাছে, তখনও পর্যন্ত আইলো না। আর পুলিশরা যদি ঠিকভাবে ডিউটি করতো, তাইলে তো আজকে এই ধরনের ঘটনা ঘটতো না। এটা তো হেরার গাফিলতিও আছে, জানানো তো একবার না কয়েকবারই ফোন করা হয়েছে। আমার মা অসুস্থ, এর লিগে আমি মারে নিয়া গেছি মঙ্গলবারে সকালে ট্রেনে কুলাই ডাক্তার দেখানির লিগে। দেন ওইখানেই রইয়া গেছি। আমি কুলাই হসপিটালে স্টাফ নার্সের জব করি, তো আমার ডিউটি টাইম পাইছি না দেখে আমি বাড়িতে আইতে পারছি না। তো আমি আজকে আইছি বাড়িতে। বাড়িতে আইয়া দেখি গেট তালা, গ্রিল লাগানো, কিন্তু দরজা খোলা। তারপর দেখা সে আমি আর ঘরে ঢুকছি না। আমি পাশের বাড়ির কাকুরে ডাক দিছি, দাদারে ডাক দিছি। তারপরে তারা আইছে, আয়া দেখে, আমিও দেখছি সব এলোমেলো হয়ে রইছে, সুকেস ভাঙা, আলমারির দরজাও ভাঙা, সব ছিত্রানো। আমার কোনো গোল্ড নাই, সব শেষ। আমি অনেক কষ্ট করিয়া, বাবু নাই আমার, এর লিগে আমি একটু একটু করিয়া গোল্ড বানাইছিলাম, বাট এখনে বাবার স্মৃতি কিছু নাই, কোনো গোল্ড নাই। বাবার একটা আংটি, মার ইয়াররিংস, দেন ভাইয়ের হাতের, আমার ইয়াররিংস দুই জোড়া, বোনের এক জোড়া, আর আমার গলার হার, হাতের চুড়ি। বোন গুয়াহাটিতে থাকে, আমি কোলাই থাকি, বাড়িতে শুধু মা একা থাকে, ভাই আগরতলা থাকে। তো মা অসুস্থ দীক্ষা আমি মারে আমার সাথে নিয়ে গেছি ডক্টর কনসাল্ট করার লেগা। আজকে বাড়িতে আইয়া আমি এই অবস্থা দেখতাছি। পুলিন মালাকারের বাড়ি। এরা গতকালকে রাত্রে আপনার চুরি হয়েছে। চুরি হয়েছে বলতে এরা ছিল না বাড়িতে, তারা কমলপুর গেছিল গা, হের বাইয়ে আগরতলা গেছিল গা। তাই এখন ঘরে আইছে, আয়া দেখে দরজা খুলতো, দেখে তালা ভাঙা, আর ঘরে ঢুকছে, ঢুকিয়া দেখে যে এর ঘরের স্বর্ণের জিনিস টিনিস, টাকা পয়সা যা ছিল সব কিছু নিয়ে গেছে। অন্নপূর্ণা কোম্পানির বাইক একটা চুরি হইল ওই গত 3-4 দিন আগে। এই ঘটনা হইতাছে সারদাপল্লী কন্টিনিউ। পুলিশে তো তারা নাইট ডিউটি করে, মোবাইল আছে, পুলিশে তো কতক্ষণ আগে রানিং ফোন করছে, এটা খুললে হবে না। নাইট ডিউটি করে, তারা তো আইয়ে। আর পুলিশ তো হয়তো ইনফর্ম করা হইছে, এরারে 1 ঘন্টা হইলো, এখন পর্যন্ত তো আসছি, আসছি বলছে। Hasteni Kokborok channel Chini Khorangni founder borom gwnang Benjamin Debbarma corona positive manjakha kokti salo, tabuk bono home quarantine o tonijak. Angurok sai man? Angurok. Angurok. Ongolo. Mom pholok sari mano bla. Golaghati Bidhan Sabha achukthaini MLA Birendra Kishore Debbarma 2018 o khoroksa bukhukno kok rwbomani bono dalan nok tangwi rwna hwnwi. Phiya chongbari kok, chongbari wngmani yagulo, chongbari o kwplai wngmani yagulo, supungjakliya bini rwjak kokrok sawi khna rwkha kok rwjaknai bukhuk. Tabuk bini kaisa sanmung haphangni phasingo nok khungsa tangwi rwdi hwnwi. এর আগে ভাঙছে না। কি হয়েছে এই ঘটনা? ঘটনা, আমার বাড়ি যখন ব্রিজটা দেওয়া, তখনই তারারে কইছি যে, "কেন ব্রিজ দিতাছেন আপনারা? আমার বাড়ি তো ভাঙা যাবো।" তারা কইছে, "ঠিক আছে, ব্রিজ দেওয়ার সঙ্গে সঙ্গে এই জায়গাটা ওয়াল দিয়া দিন।" আজকে এত বছর, আর 10 বছর হইয়া গেছে গা, অখনো ওয়াল দিছে না, অখন আমার বাড়ি ভাঙিয়া পড়িয়া যাইতাছে গা। তখন যখন বিজেপি সরকার আইব, ভোটের ইলেকশনের আগে আমারে জিজ্ঞাসা করছে, আয়া ফটো উটো উঠাইছে, উঠাইয়া কইছে কি, "আপনার বাড়ি দিবে ভাঙিয়া যাইতাছে গা, সিপিএম সরকারে কোনো কিছু করা হইছে না।" আমি কই, "না, সিপিএম সরকারও কইতাছি, তারাও কোনো কিছু করে না।" কয়, "ঠিক আছে, এখন আমি পাস কইরা আপনার বাড়ি দাঁড়ায় আমি কইয়া যাই, আমি পাস করার সঙ্গে সঙ্গে আপনার বাড়ি ওয়াল দিয়া দিয়া কে কইছিল এটা? এটা এমএলএ বীরেন্দ্র কিশোর জমাতিয়া। দেববর্মা? দেববর্মা। মানে তাইনে কইছে ওয়াল উঠাই দিব? ওয়াল উঠাই দিব। তো এখনো মানে তুমি এখনো তাইনে কোনো কিছু আর দেহই হইছে না, কোনো কিছু না। তখন আমি পঞ্চায়েত অনেকবার তারারে রিকোয়েস্ট করতাছি। আর তারা কিছু কইছে না? তারা করব। তো এটা কি প্রত্যেক বছর এইভাবে মানে ভাঙতাছে? প্রত্যেক বছর এইভাবে ভাঙতাছে। 4-5 দিন বৃষ্টি হইলে লইয়া পইরা জাগা। তখন তো আমি এই খুব গরিব, তখন আমি জাগা কিনা কি বাড়ি করা সম্ভব? তো এই জায়গাটার নাম কি? এটা লক্ষ্মীছড়া। আচ্ছা, এখন কি চান আপনি? আমি চাই আমার এটা ওয়াল দিয়া দিতে হবে। আচ্ছা, আচ্ছা। আপনার নাম কি? বকুল বর্ধন সরকার। O haphangni phaisingtwi corona bai yak kati tongna bagwi kerong raida swnamjak tong phano, a raidarokno manijakliya mangpili kasai phaikha Agartala, Aguli o kwbangma chwrairokno MBB University ukulukni pukhiri o raidano swbaiwi tuklaimani. বেশি গরম, এর লিগে এনে স্নান করতাম আই, আয়া দেখি কিতা আরামই লাগে, এলে বেশিক্ষণ করি আর কি। অন গরমটা তো আমরা নিবান লাগবো না। ঠিক আছে। Kokborok koktwma aswk jora tini tinini bagwi norok chaywi naitongma bagwi belai kheno hambai. Chaywi naitongdi Nukmung News, jotono no khulumkha.